어느 날 시어머니가 갑자기 우리 신혼집에 찾아오셨다. 남편은 회사에 있었고 나는 집에서 일을 하고 있었다. 시어머니는 아무 말도 없이 현관문을 열고 들어왔다. 어머 은주야. 내가 그냥 지나가다가 들렀어. 시어머니는 환하게 웃으며 거실로 들어왔다. 나는 당황했지만 웃으며 인사했다. 네 어머니, 들어오세요. 그러더니 시어머니는 곧바로 냉장고 앞으로 가서 문을 열었다. 안에 있던 반찬들을 하나하나 살피던 시어머니의 손길이 어느 통에 멈췄다. 그건 내가 몰래 먹으려고 숨겨둔 특별한 반찬이었다. 시어머니는 그 반찬을 꺼내며 물었다. 이게 뭐니 은주야? 왜 이런 걸 혼자 숨겨놓고 먹으려 하니? 나는 쭈뼛거리며 대답했다. 어머니, 이건 그냥 저 혼자 가끔씩 힘들 때 먹으려고요. 그러자 시어머니는 눈을 동그랗게 뜨며 말했다. 아이고 우리 은주. 이제 알겠다. 남편 몰래 나도 이런 거 좀 숨겨놓고 먹을 걸 그랬다. 나는 순간 할 말을 잃었다가 시어머니의 웃음소리에 따라 나도 웃음을 터뜨렸다. 그때부터 시어머니와 나는 반찬을 숨기는 비밀 동맹이 되었다. 그날 이후 시어머니는 종종 몰래 오셔서 반찬을 나눠 먹었다.